ตำรวจใหม่กับตำรวจเก่าเข้าเวรนำกัน ตำรวจเก่าเห็นรองเท้าตำรวจใหม่ ป๊าด โตได้รองเท้าโซโลมอนมาใหม่บ่ ป๊าด คือเท่แท้วะ ผู้ใดซื้อให้วะ คือเท่แท้ ตำรวจใหม่บอก อ๋อ มีเอื้อยซื้อให้ครับ เอื้อยซื้อให้ เอื้อยคือใจดีแท้ ซื้อรองเท้าให้ ตำรวจเก่าบอกว่า อันเงินที่เฮายืมโตไปมื้อนั้นน่ะ เดี๋ยวเงินเดือนออกเดี๋ยวเฮาคืนเด้อ ตอนนี้เฮาทันได้มี เงินเดือนออกเดี๋ยวเฮาคืนเด้อ เรื่องของเรื่องมันมีอยู่ว่า ตำรวจใหม่ เอื้อยครับ หล่าอยากได้รองเท้าโซโลมอนแหม ช่วงนี้รองเท้าโซโลมอนกำลังฮิตเลย หมู่ตำรวจ หมู่รุ่นเดียวกันนี่เขาใส่แต่โซโลมอน บักหล่าอยากได้รองเท้าโซโลมอน ซื้อให้หล่าแหน่ครับ โอเคบักหล่า เดี๋ยวเอื้อยซื้อให้เด้อ เดี๋ยวเอื้อยซื้อรองเท้าให้เด้อ เอื้อยก็ไปหาป๋านี่ อัน ป๋าขา ป๋า พอดีหนูอยากได้เงิน อยากได้เงินเอาไว้ใช้แหม เดือนนี้เงินหนูหมดแล้ว ป๋าโอนเงินมาให้หนูแหน่เด้อ พอดีช่วงนี้หนูช็อต หนูอยากได้เงิน ป๋าอยากได้อิหยังเดี๋ยวหนูให้หมดเลย พุ้นเด้ ป๋าก็ตอบมาว่า เงินอีหล่าบ่พอใช้บ่ โอเค เดี๋ยวป๋าโอนให้เด้อ เอาจักบาทล่ะ ก่อนหน้านั้นป๋าก็เข้าเวรกับบักน้อยๆ ป๋าก็มาพ้อกับตำรวจใหม่ พอดีช่วงนี้อ้ายบ่มีเงินใช้วะ อ้ายยืมโตจักหน่อยแหน่ อ้ายยืมเงินโตแหน่ เดี๋ยวเงินเดือนออกอ้ายคืน มีอยู่บ่ที่อ้ายบ่เคยคืนเงินโตน่ะ อีกอาทิตย์หน้าเงินเดือนออกแล้ว เดี๋ยวอ้ายคืน อ้ายยืมก่อนแหน่ บักน้อยๆ ก็ อ๋อ โอเคครับป๋า เดี๋ยวผมให้ยืมเงินเด้อ เอาจักบาทล่ะครับ นี่ บักน้อยๆ ก็ให้ป๋ายืมเงิน ป๋าก็เอาเงินบักน้อยๆ มาให้อีนี่ อีนี่ก็เอาเงินป๋าที่ยืมบักน้อยๆ มาให้ตำรวจใหม่ไปซื้อรองเท้า สรุปแล้วเงินก็หมุนเวียนกันอยู่ในหม่องนี้ล่ะ เรื่องของเรื่อง